މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ދައުލަތުގެ ވަޒީފާއެއް އަދާކުރުމަށްފަހު ރިޓަޔަރ ކުރާ މީހުންގެ ތެރެއިން އަލުން ދައުލަތުގެ ވަޒީފާއާ ގުޅޭ މީހުންނަށް އެ ވަޒީފާ އަދާކުރަމުންދާ މުއްދަތުގަ ޕެންޝަން ނުލިބޭ ގޮތަށް ސިވިލް ސަރވިސްގެ ގަވާއިދު މިއަދު އިސްލާހު ކުރުން. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ އިމާރާތްކޮށްފައިވާ ޝަހީދު އަލީ ސްކޫލް ވަށައިގެން އޮންނަ ބެރެބެދިމާ ހިނގުން ގޯޅި 1 އަދި 2 އެއްކޮޅަށް ދުއްވޭ މަގަކަށް ބަދަލުކުރުން. ހދ. ހިރިމަރަދޫ މީހުން އެއަތޮޅު ހަނިމާދޫއަށް ބަދަލުކުރުމަށް ސަރުކާރުން ނިންމާފައިވާތީ، ކައުންސިލް އިންތިހާބުގައި އެރަށު މީހުން ހަނިމާދޫ ކައުންސިލަށް ވޯޓުލާން ޖެހޭ ގޮތަށް ރައީސް މުޙައްމަދު މުޢިއްޒު މިއަދު ގަރާރެއް ނެރުއްވުން. މީގެ އިތުރުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިއަށް ހާއްސަކޮށްގެން ސްޓޯރޭޖް ފެސިލިޓީ ގާއިމްކުރަން ނިންމާފައިވާކަމަށް އިކޮނޮމިކް މިނިސްޓްރީން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.